เฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้า จะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศีลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตีนาน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอย ขุนเขาสุขของมนุษย์ ยิ่งใจ๋หมู่เฮาสุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ อบุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น ฆ่ามันให้ต๋ายไปเลยดีกว่า ให้มันฆ่าเรา กิเลสมัวเมา เผามันให้สิ้น อย่าเสียดาย อยู่ไปให้มันย้ำหมิ่น เกาะกินหัวใจ๋เราสิ้น ดีดดิ้นไปต๋ามต้องก๋าน องค์พระสัมมาเมตตาสอนสั่ง ฟังไว้ให้ดี สติเรามี ปัญญาคงมั่น หยุดยั้งใจ๋ และก๋ายมิให้ฟุ้งซ่าน เชื่อคำพระโพธิญาณ จงประหารกิเลสทิ้งไป โกรธกั๋นเกลียดกั๋น ใจ๋นั้นมันให้รุ่มร้อน อยู่อย่างเบื่อเหนื่อยก๋ายถ่ายถอน ทนหม่นหมองว้าวุ่นทรวงใน เธอจ๊ะเธอ หยุดคิดสักนิดได้ไหม เปลี่ยนเกลียดโกรธมาให้อภัย ที่เลวร้ายกลายเป็นดีแน่ ฆ่ามันให้ต๋ายจากใจ๋ดีกว่า มาทรมาน กิเลสเผาผลาญทุกวันจนแย่ สิ้นลมไป สู่ทางอบายแน่ๆ โลภโกรธหลงปลงได้ มีแต่ความสุขแท้ อยู่ในหัวใจ๋ ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสิริศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก เจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพมังคลาจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดต้าตอนพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชรัชมุนี เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวง อำเภอเมืองจังหวัดเจียงใหม่ ตลอดจ๋นภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัท นักศีลนักบุญทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดพระธาตุเจ้าดอยสุเตพ ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมกำสอนสู่ญาติโยมศรัทธาอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ จะได้น้อมนำเอาธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋น เป๋นประจ๋ำกู้วันกู้วัน ตางเจียงใหม่ ละปูน ลำปาง ฟังกั๋นในยามเจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมง ตางปี้น้องตางจังหวัดเจียงฮายก็ฟังกั๋นในยามค่ำคืน จากสถานีวิทยุวัดพระแก้ว ขอกราบขอบพระคุณต้านผู้อำนวยการทุกๆ สถานี เจ้าหน้าที่ช่างเทคนิคทุกท่าน และอนุโมทนาขอบคุณญาติโยมตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ต๋อนนี้ไปเจิญตั้งอกตั้งใจ๋ฮับฟังต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าถ้าดาฟัง ยังรัสธรรมเตสนา จันตะกุมาร ลำดับก๋านมาเถิงแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจาย จุ่งตั้งจิตใจ๋หมายถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา เมื่อนั้น จันตะกุมารหนุ่มเนา หน่อพระเจ้าทรงธรรม ได้ยินกำตี้ถ้อยแห่งปวกน้อยคนใน จึงจะใค่ถามล้นเป๋นเก๊าเวียงใจ๋ ต๋ามดังพระภูวะในยศใหญ่ อัธยาศัยจ๋ำหมาย หื้อผู้ข้าตังหลาย มวลหมู่ไปยับเจ้ากลิ่นกูอุปราชา ตังสามราชบุตราผู้น้อง มาไว้ก๋างห้องลานหลวงวิชยา นางโสภาบ่เศร้า คือนางหน่อเนาเอราวดี ตังนางเกสินีงามอาจ และนางน้อยนาถสุนันทา ยับนำมาตังสี่ อย่าหื้อตันลี้หนีหาย ปวกน้อยหลายใจ๋กล้า ฟังเจ้าฟ้าโป่งปัน ก็ปากั๋นตังหมู่ แล่นเข้าสู่หอขวาง ยับสี่นางน้อยนาถ จากห้องราชหอใน นำไปไวด่วนฮาว สู่ต้านเต้ากลางสนาม ตี้นั้นจายรามหนุ่มเนา หน่อพระเจ้าทรงธรรม คือจันทกุมารยศใหญ่ กับหน่อน้องไท้ญิงจาย พงนั่งยายก่อนหน้า เปื้อหื้อเจ้าฟ้าราชปิตา เอาดาบคมจาฟันฟาด หื้อจีวิตขาดเมื่อมอน ต๋ามพราหมณ์ผมปอนใจ๋หยาบ ได้ไหว้ขาบทูลสา ยามหน่อนั้น นางกัญญามากเต้า ตังแม่เจ้าเฮือนหลวง คนปันปวงไพร่ไต อันอยู่ไกลเล็งหัน ต่างปากั๋นยาวเหยือก ใจ๋คว่ำเขือกเมาวน ตุ๊กเผารนจ่องหอย น้ำต๋าย้อยลามไหล ย้อนมีใจ๋ฮักขอดยังสี่ยอดเตวี สี่ราชบุตรี น้อยนาถสี่ราชโอรสราชบุตรา อันพญาเจ้าฟ้าจักเอาดาบกล้าสับปัน เขาปากั๋นเอาไม้ร้องร่ำไห้ปริเวทนา ริร่ำจ๋ากล่าวถ้อยมีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ตถะนันตะรัง ถัดนั้นไปแถมเล่า เต๊าเป๋นเจ้าผู้บาน ก็บอกคนหาญพวกน้อย อันใจ๋ถ้อยกาลี ว่าในราชธานีนี้ไซร้ มีเศรษฐีใหญ่เงินหลาย ติดสืบสายเงื่อนเก๊า หลายเจ้นเจ้าเศรษฐี สี่คนมีแน่มั่น คนนึ่งนั้นจื้อปุณณมุขเศรษฐี เข้าของมีมากเต้าไหลหลั่งเข้าเหลือหลาย คนนึ่งหมายจื้อไว้ว่าภัททิยะใหญ่เงินนำ เหตุมีเงินคำบ่ผ่อน ฮู้ใคว่บ่อนเวียงใจ๋ คนถัดไปแถมเล่าจื้อสิงคละเจ้าเศรษฐี เข้าของมีนักโสดหลายตื้อโกฏกรณนา มีวงศาปี้น้องอยู่ใคว่ห้องเวียงใจ๋ คนถัดไปนั้นไส้เป๋นเศรษฐีใหญ่มานาน มีนามขานแต่เก่าว่าภัททกะ ว่าภัททะเจ้าเศรษฐี เข้าของมีหลายแหล่ ปี้น้องแผ่หลวงหลาย สู่จุงพันภายด่วนหาวไปสู่ดาวเฮือนมัน เกาะกุมพันหื้อได้ยังเศรษฐีใหญ่เงินนา แล้วนำมาตังสี่ อย่าหื้อตันลี้หนีไกล จุมคนในใจ๋กล้า ฟังเจ้าฟ้าโป่งปาน ก็ปากั๋นด่วนหาวต๋ามอาชญาเต๊าจุประก๋าน ก็มีหั้นแลนา ยามเมื่อปโรหิตะ ยามเมื่อราชปุริสาพวกน้อย อันใจ๋ถ้อยกาลี ยับเศรษฐีตังสี่ออกจากตี้แดนต๋น รีบเร่รนไวว่องไปสู่ต๊องสนาม ไปสู่ต๊องสนาม ยามนั้นคนตังหลายหลายหลาม หนุ่มเฒ่าอันเป๋นเจื๊อเผ่าเศรษฐี ตังจาวปุรีไพร่ไตอันอยู่ไกลเล็งหัน ก็ปากั๋นยาวเยือกใจ๋คว่ำเคือกเร่รน โกลาหลนาเกริกกล้อง เกิดไขว้ฮ้องเวียงใจ๋ น้ำต๋าไหลอาบแก้ม ตุ๊กข์อิบแอมถมทอง พ่องแนบหมองหม่นเศร้า ตุ๊กข์ไม่เอาแนะนำ พ่องไขกำ ร่ำถอยมีบ่น้อยหลายประก๋าน ว่าเต้าผู้บ้านยศใหญ่ บ่ตวยไต่ต๋ามธรรม เต้าฟังกำพราหมณ์เฒ่า อันบาปเศร้ากาลี หื้อยับเศรษฐีไปฆ่า หื้อความนาดับขัน เปื้อปู๋จาญาณวิเศษ อันจักเป๋นเหตุบันดล หื้อตั๋วต๋นแห่งเต้าไปเกิดดาวโขงสวรรค์ เฮาบ่หันเป๋นแก่น คือบ่แม่นต๋ามธรรม หากเป๋นกรรมหึกหยาบ คือเป๋นบาปนำนา อันจักปาไปเกิดในก๋ำเนิดอบาย เต้าบ่หมายกึ๊ดใคว่เถิงไพร่ไตยิ่งใจ๋ เต้าคะนิงหมายใจ๋สอดจักเอาตั๋วฮอดเดี่ยวปอย หมายตวยฮอยนักปราชญ์ปอย ย้ายบาดเสสำไปตางดำต่ำไต้ ย้อนต๋าบอดใบ้มัวฟาง ออกนำตางเตียวต้องปาเข้าเถื่อนทองดงไพร แต่นี้ไปไปนาจุมไพร่ฟ้ายิ่งใจ๋ จักสุขบานหลายบ่ผ่อนเหมือนเมื่อก่อนหรือมี เจ้าปุรีไพร่ไตตังน้อยใหญ่ยิ่งใจ๋ ญาติหลายหนุ่มเฒ่าแห่งสี่เจ้าเศรษฐี ต่างก็หมองขีต่ำก้อย ตุ๊กข์โศกหอยติดวัน จึ่งปากั๋นมวลหมู่ขึ้นไปสู่หอคำ ย่อมือตำต่างเกล้าไหว้เต้าเจ้าผาปาหาลา ขอพญายศโยชน์โตเมตตาโผดผานี้ อย่าหื้อเศรษฐีตังสี่ได้เถิงตี้วำวาย อย่าหื้อต๋ายด่วนสัน ขอหื้ออยู่มั่นเมินไป เจ้าหอใจ๋ยศใหญ่ บ่เอาใจ๋ใส่กำ เต้าจักกระตำฟันฟาด หื้อจีวิตขาดสั้นเดียว เปื้อหื้อเร็วไปเกิดในจั๊นฟ้าเลิศตาวติงสา ต๋ามกำจ๋าบอกเล่าแห่งพราหมณ์เฒ่ากาลี ยามนั้นเศรษฐีตังสี่ หน้าบ่กรี้บานใส ย้อนมีใจ๋ปั่นบาก กลัวได้ความนาดับขัน จึ่งปากั๋นขับไหว้เซิ่งเต๊าไท้ผาปาลา ว่าขอมหาราชเจ้า ต๋นเป๋นเก๊าปุรี ขอผานีผายโผด หื้อป๊นโต้ษตางต๋าย ผู้ข้าหลายนี้ไส้ มีเงินบาทไต้คำแดง แก้วและแสงหลายหลาก ของก้ามากเหลือหลาย ขอย่อถวายเต๊าไท้ หมดเสี้ยงไขว่จุประก๋าน ขอพระผู้บาน เจ้าฟ้า อย่าหื้อผู้ข้าตังหลายได้วำวายหมกหมู่ ขอมีจีวิตอยู่ยาวไปเต๊อะนา กั๋นเศรษฐีตังสี่กล่าวเสียงตี้สุดกำ เจ้าหอคำเอกราช ตัดเสี้ยงขาดขุนนา บ่ปิญาใฝ่ฮอยบ่ตวยต๋าม ยังถ้อยกำขอเต้า ว่าจักฟันขอบ่จะ หื้อคว่ำหน้าเมือมอนพร้อมสายผู้ทอน ลูกเต้าและนางหน่อเนาราชญา เจ้าปาลายศใหญ่กล่าวเสียงไขว้สุดป๋าย ก็วางหมายปงขาดหื้อพวกเฮาหาดคนใน อันมีใจ๋มืดบอดบ่เกิดฮอดอเวจี นำเอาเศรษฐีตังสี่ไปไว้ตี้เดียวกั๋นกับหน่อขุนท่านหนุ่มนาเอา คือว่าเจ้าจันทกุมารก็มีหั้นแลนา ตะนะนันตะหลังถัดนั้นไปแถมเล่า เต้าเป๋นเจ้าเอกราชา ก็มีอาชญาปงขาดหื้อพวกเฮาหาดใจ๋ใฝ่ ว่าสูจุ่งไวอย่าจ๊าไปนำจ๊างกล้างางอน ตั๋วขาวปอนเลิศแล้ว จื้ออภัยะแก้วปายสาร ตังจ๊างเจียงคานผาเสริฐ จื้อนาลาคิรีเลิศมงคล ตังจ๊างเตียมต๋นตั๋วงามอาจ จื้ออุจุคราชหัตถี ตังจ๊างดีตั๋วทวนถี่ ฮู้แจ้งถี่กำกวาน จื้อวรุณะปายสารตั๋วกล้า หุมต่อต้าสงคราม เข้าสนามผาบสู้ บ่หอนฮู้รอรา สูจุ่งนำมาหื้อได้ พร้อมถ้วนไขว้เร็วไวไว ถัดนั้นไปแถมเล่า จุมสู่เจ้าตังหลาย จุ่งผันผายอย่าจ๊าไปนำม้าตั๋วดี จื้อเกสีม้าแก้วอันอาจหื้อแล้วมโนนาย ตังม้าตั๋วไปไวแว่น จื้อสุภมุขะแกว่นผจญ ตังม้ามงคลตั๋วกล้า มีจื้อว่าปุณณมุขอาชา งามปอต๋าเลิศแล้ว ตังม้ามิ่งแก้ววินตะกะ เตียมใจ๋นำมาไว้มัดไว้ในตี้ไกลจอมกั๋น ถัดนั้นจุ่งเร็วปันไววาด นำงัวอุสุภราชแถมสาลีตั๋วนึ่ง จื้ออยุธบดี ผาเสริฐตั๋วนึ่ง จื้อโมทกะเลิศมูลเมือง ตั๋วนึ่งจื้อนิสภะเรืองส่องโลก ตั๋วนึ่งจื้อขวัมปติโลกดับหาย งัวงามหลายตังสี่อันกูจี้เป๋นตรา สูจุ่งนำมามัดไว้ในตี้ไกลบัดเดี่ยว แล้วจุ่งเร็วละดาบไว้ยังของเครื่องใจ๊จุอันอัน เปื้อปู๋จายันวันพูกกาละถูกยามงาย อันนึ่งสูตังหลายถ้วนหน้า อย่าอยู่จ๊านานไป จุ่งเร็วไวด่วนหาวไปสู่ดาวสนาม บอกจายรามอุปราช คือเจ้าน้อยนาฏจันทกุมาร หน่อผู้บานยศใหญ่ ตังนางนาฏไทยราชเตวี และเศรษฐีตังสี่ หื้อแจ้งถี่ขีญา ว่าคนใดนาใคร่อยากยังของจอบปาก อาหาร ข้าวหนมหวานหลายสิ่ง ลูกไม้ยิ่งนานา จุ่งหื้อหามาไว้ เลี้ยงอิ่มใส่ต๋ามใจ๋ อันนึ่งคนใดนั้นเล่า มีลูกเต้าจายญิง คนเตียมคิงแนบข้างกั๋น ใฝ่อ้างเจยจม อภิรมย์ลูกน้อย ตั้งกู้ฮอยสิเนหา จุ่งต๋ามผาถนา กึ๊ดใค่ต๋ามมักใฝ่คะนิงใน อันนึ่งคนใดนั้นเล่า มีมิตรเก่าสหาย ตั้งต๋านายเฒ่าแก่และป้อแม่อาวอา จุ่งสั่งลาเก็บฮอยเป๋นปางซ้อยสุดปลาย เหตุเขาตังหลายจุผู้บ่ได้อยู่นั้นไป กันต๋าวันใสพวกเจ้า กูนี้เล่าจักฟัน หื้อดับขันธ์เสี้ยงไขว้ บ่เว้นไว้คนใด กันเจ้าหอใจ๋ห้าวหาญสุดเสี้ยงขาดราชองค์ก๋าน จุมคนหาญแกว่นใจ๋ก็ฮับสะใซ้ไปปัน ต่างปากั๋นด่วนห้าวต๋ามอาญาเต้าจุประก๋านก็มีหั้นแลนา อะถะ ในกาละนั้นไส้ เต้ายศใหญ่วสวัสดี ตังนางเตวียอดซอย อันเป๋นป้อแม่เต้าเอกราชา หากจะลาแก่เฒ่าฮู้ว่าลูกเต้าสายใจ๋ เสวยเวียงใจ๋ผาบกว้าง นั่งแต้นเต้าแตนต๋น หลงเมาบ่นมืดบอด สวะละตอดกองธรรม จักกระตำกรรมหยาบ อันเป๋นบาปเหลือหลาย คือฆ่าญิงจายลูกเต้านางหน่อเนาเตวี ตังเศรษฐีมาจ้างหื้อมวยมางจอมกั๋น เปื้อปู๋จายันกุณใหญ่ อันพราหมณ์บอดใบ้ปโรหิตา ได้ทูลสาจุหล่อ ลวดใจ๋หม้อตวยกำ หื้อคนหน้านำใหญ่น้อย ได้ตำก้อยมองขี นางเตวีแม่ไทย อดบ่ได้ เหลือใจ๋ก็กล้าไกลย้ายบาทจากผาสาทแดนต๋น โดยเล่ร่อนบ่จาไปอยู่ต่อหน้ากองต๋า แห่งพญาเอกราชแล้วโอกาสกำไปว่า ดูราสายใจ๋เหย ลูกเต้า แม่นี้เล่า ฟังมาบ่าลูกได้ด่าฟันฟาด ยังโอรสราชญิงจาย หื้อบำบายกลาดกลอย ตังสี่ยอดซอยราชเตวี ตังเศรษฐีมาจ้างย้อนใฝ่อ้างจักกระตำ ยังปรีกรรมอันใหญ่เปื้อหื้อได้บันดล นำเอาต๋นไปเกิดในจั๊นฟ้าเลิศตาวติงสา กำคนจ๋ากล่าวแก่มีเตี้ยงแต๊สันใด เจ้าหอใจ๋ยศใหญ่ฟังแม่ไท้จะถาม ก็กล่าวกำงามกล่าวจี๊ว่าแจ้งถี่ต๋ามมี นางเตวีผู้แม่ฟังลูกกล่าวแก่ไขปาน อกเป๋นขวัญวู่ฮ้อนตุ๊กข์ทั้งคอนโถมหนา มีน้ำต๋าหลั่งย้อย จึ่งกล่าวถ้อยกำไป ว่าดูราสายใจ๋เหย ลูกเต้า ลูกเป๋นเจ้าผาบปาลา สันใดจาหลีกเว้น บ่ตวยต๋ามเส้นป๋าเวณี วัดกองดี 10 สิ่ง ทศธรรมยิ่งกุณหลาย บ่คงขวายใจ๋ใส่ ละตอดไว้ก๋างหน หลงเมาวนไต่เต้า เตียวตางมืดเศร้ามัวดำ กระตำกรรมฮึกหยาบ อันเป๋นบาปนำหน้า หื้อประจาไพร่น้อย ตุ๊กข์จ่องห้อยเร่ร่อน ก๋านฆ่าคนน้อยใหญ่ ฆ่าสัตว์โลกไตนานา ว่าเป๋นบุญหนาผาเสริฐ หื้อได้ไปเกิดโขงสวรรค์ ใผใค่ปันสอนหื้อลูก ละหื้อลูกลู่หลังตวยกำ ต๋นองค์คำป้อไท้ ก็บ่ได้สะจาสอนเต้า องค์อ่อนปางก่อน เจ้นป้ออุ๊ยแม่หม่อนอัยกา ก็บ่มีใผได้จ๋าบอกเล่า ตังนักปราชญ์เจ้าอาจ๋ารย์ ผู้จะนะ จำนาญฉลาดจบศิลปศาสตร์เหลือหลาย ก็บ่ได้หมายบอกไว้ตั้งแต่ไท้เดิมมา สันใดจะลูกเต้า เยียะผิดแบบเบาโบราณ เมื่อนั้นเต้าผู้บ้านเอกราชฟังกำ ก็จากหอคำด่วนห่าวไปถามเต้าเอกราชาว่า ดูราปุตตาเหย ลูกป้อ ป้อหื้อสืบต่อแตนเมือง เปื้อหื้อโยธาเรืองอำมาตย์ ปัจจานราชยิ่งใจ๋ ไพร่ไตหลายใหญ่น้อย อยู่จื้นจ้อยบานใจ๋ เป๋นสันใดลูกเต้าบ่ต๋ามฮีตเก่ากองธรรม ป้อยจักกระตำกรรมหยาบ อันเป๋นบาปนำหน้า คนใดจะจี้บอกหื้อได้นอกกองดี เมื่อนั้นเจ้าปุรีเอกราชก็โอกาสทูลสาม ว่าข้าแด่พระปิต๋าเจื้องเจ้า อันว่าปโรหิตเฒ่าอาจ๋ารย์ ผู้จ๋ำนาญวิเศษจบแจ้งเปตตังสาม คือกันดหาละพราหมณ์ยศใหญ่ ได้มาไหว้ไขปาน ว่าก๋านใจ๋หวั่นใฝ่ข้องใคร่จากห้องเมืองคน ไปเกิดบนจั๊นฟ้า อย่าได้จ๊ารอรา จุ่งเร่งดาแต่งสร้าง ยังบุญมากกว้างหนานำ คือปริกรรมวิเศษต๋ามสัตรเปตปิ่นเต้า คือนำเอาลูกเต้านางหนอดเนาเตวี และเศรษฐีป้อก๊าตังจ๊างม้างัวควาย งัวงามนาจัดนับต๋ามถ้วนถี่ เอาอย่างละสี่เป๋นตรา เอาดาบคมจาฟันฟาด หื้อคอขาดจอมกั๋น จื้อว่าได้ปู๋จายันวิเศษ เป๋นเก๊าเหตุนำมายังบุญนำหน้าหลายแหล่ นับบ่แป๊ดีหลี ก๋านดับอินทรีย์กล้าพราก ต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดในจั๊นฟ้าเลิศบ่สังกา ลูกหื้อดาแต่งหังต๋ามกำอ้าง จากไขแห่งขุนเตียมใจ๋ผู้เฒ่า อันเป๋นเก๊าอาจ๋ารย์ ย้อนใจ๋บานใฝ่ข้องใคร่ ไปเกิดห้องโขงสวรรค์ เจ้าหอจันทร์ต๋นป้อ ฟังกำตานต่อทูลสาแห่งพญา ต๋นลูกอันบ่ถูกกองธรรม จึงไขกำตันเล่าว่า ดูราลูกเต้าสายใจ๋ เป๋นสันใดใจ๋หม้อฟังกำส่อหลวงพราง ผิดกองต่างแบบเบาแห่งนักปราชญ์เจ้าเดิมอ่อน ใผบ่สอนสั่งไว้ว่าฆ่าคนได้บุญหลาย ฆ่าสัตว์ต๋ายบุญมาก ฟังแล้วหากดูจ๋าง บ่แม่นตางผาเสริฐหื้อบังเกิดสวัสดี เป๋นตางหาหนีถ่อยไร้ เป๋นตางไหม้ฮ้อนไฟเร่รน เป๋นตางนำต๋นไปเกิดในก๋ำเนิดอบาย เป๋นตุ๊กข์หลายไม้หมาด บ่ฮู้ขาดหายสูญ ส่วนตางบุญนั้นเล่า นักปราชญ์เจ้าเดิมอ่อน ได้จ๋าสอนสั่งไว้ตั้งแต่ไท้โบราณ คือตานังได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ผืนครัวใบแผ่นผ้า แก่คนก๋ำพร้าอนาถา ตังคนชราแก่เฒ่า และสมณะเจ้าเจียงจี สีลังฮักษาศีลดีสะอาด บ่หื้อขาดมัวดำ ปริจาคังตัดมัจเฉรธรรม ตั๋วถ่อยสละป่อยตานไปยังปัจจัยแผ่นผ้า ตังจ๊างม้างัวควาย เข้าของหลายน้อยใหญ่ ตัดถนีไว้ได้วางไป อาจจะหวังบ่มีใจ๋ไหวหวั่น ตั้งซื่อมั่นต๋ามธรรม บ่ตัดกำบิดเบี่ยง บ่ความเงี่ยงลำเอียง บ่ลำเอียง มีใจ๋เปียงตั๋วหน้า บ่ว่าเป๋นไพร่ฟ้าญิงใจ๋ บ่ว่าเป๋นสหายเปื้อนป้อง บ่ว่าเป๋นปี้น้องวงใหญ่ ธรรมถัดไปนั้นเล่า ขอลูกเต้าดาฟัง มัทธวัง คือมีใจ๋อ่วงหอยฮักใพร่น้อยโยธา มีคุณนาก่อเกื้อใจ๋ใฝ่เอื้อผาณี อาตัปปัง มีเปียรดีจะใจ๋เปื้อละบาปน้อยใหญ่นานา อะโกธัง บ่โกธาโขดกล้า บ่ด่าว่าผะผายยังญิงใจ๋ไพร่น้อย หื้อต่ำก้อยมองขี อหิงสา ปราวีคำราบข่มขนาบเขคา ยังสัตว์นานาน้อยใหญ่ ตังคนไพร่ไตญิงใจ๋ บ่หื้อเขาตังหลายฮ้อนไหม้ เต้าหื้อเขาได้อยู่สวัสดี ขันติจะมีขันติตั้งมั่น อดเยื้อนกั๋นต๋ามราย คนญิงใจ๋มาด่าว่า ก็บ่ตอบต้าไขกำ หนาวหนานำบ่ผ่อน แดดแผดฮ้อนปานไฟ ก็บ่หนีไก๋ละพราก บ่ละจากเสียก๋าน มีเปียรปานมาต้องในแห่งห้องตั๋วต๋น บ่ก็บ่เล่นลนเจนกว่า บ่แสงปันบ่าอื้อคราง อาวิโรธนัง บ่ตูมวางแบบเบา บ่เยียะผิดฮีตเก่ากองดี ป๋าเวณีเก่าเกื้อ เอาใจ๋ใฝ่เอื้อตวยหอย บ่หื้อหายสอยลบล้าง คนจักกล่าวอ้างเตียนควรว่าเจ้าหอจาน ยศใหญ่บ่โตยไต่ต๋ามกอง เมืองดูหมองหม่นเศร้า บ่เหมือนเจ้นเต๊าเจ้าเดิมอ่อน ดูราสายผู้ถ่อนลูกป้อ จุ่งสั้นผ่อยาวไก๋ จุ่งตัดใจ๋หื้อได้ อย่ามักใฝ่กระต๋าม ยังพฤติกรรมฮึกหยาบ อันเป๋นบาปนำหน้า จุ่งอดสาเตียวไต่ ต๋ามกุณใหญ่ 10 ประก๋าน มีหื้อตานเป๋นเก๊า อวิโรธนังเล่าเป๋นหมาย เป๋นตังผายผ่านพันภายผาเสริฐ หื้อบังเกิดสวัสดี ยามดับอินทรีย์กล้าพรากต๋ายละจากเมืองคน ย่อมอาบุญย่อมนำต๋นไปเกิดในตี้ผาเสริฐ บ่สงสัยกั๋นเจ้าห่อใจ๋ ผู้เฒ่าใค่บอกเล่าสุดปลาย เต๊าผีพรายเอกราชก็บ่อาจตวยกำ เต้าจักกระตำหื้อได้ยังพลีกำใหญ่ดังหมาย คือข้ายังสายลูกน้อย นางยอดซอยเตวี ตังเศรษฐีจั้งมาหื้อความหน้าดับขัน ต๋ามกำไขปันบอกเล่าแห่งพราหมณ์บาปเศร้าปโรหิตา เมื่อนั้นพญาผู้เฒ่าบอกลูกเต้าเตียมต๋นซ้ำหลายหนแต๊ไส้ ลูกบ่ตวยไต่ต๋ามกำ เป๋นตุ๊กข์หนานำนักแก่ บาน ต๋ามกำไขปัน ไกลคืนสู่ยังตี้อยู่หอต๋น ก็มีวันนั้นแหละนา ตังขะนันเยวะ ในขณะนั้นไส้หนอ พระตี้ไวทะลงญาณ คือจันตะกุมารอุปราช ก็กึ๊ดขวาดคะนิงใน ว่าน้องเตียมใจ๋ใหญ่น้อย ตังนางยอดซอยเตวี ตังเศรษฐีจ๊างม้า จักได้ความหน้ามรณา จุมญาติกาป้อแม่ ตังเฒ่าแก่ต๋านาย แห่งคนตังหลายนั้นไส้ เตี้ยงได้ฮ้อนไหม้ขี้โคม ตุ๊กข์ถ่องถมไหม้เดือด บ่ฮู้แห้งเหือดเบาบาง ย้อนตั๋วเฮานี้เล่า หากเป๋นเก๊าป่าหมี เจ้าปุรีไพร่ไต ฮู้แจ้งไขว้ขี้ยา ก็จักนินตาเล่าสาว ไปฮอดดาวแดนไก๋ กวนเฮาเหลียวไวไปไหว้ ขอพระป้อไท้ผู้มี ได้ผานีผายโผด หื้อป๊นโต้ษตางต๋าย หื้อคนตังหลายมวลหมู่ ได้ตั้งอยู่เมินไป กั๋นคะนิงใน เมียนแล้วเจ้าหน่อแก้วจันตะกุมารก็ไปทูลสารขาบไหว้ ยังพระป้อไท้เอกราชา ว่าข้าแด่พระปิต๋าเจื้องเจ้าต๋นเป๋นเก๊าปุรี ขอป้อผานีตั๋วข้า ตังน้องหล้าญิงจายเตวีหลายหน่อเนา ตังสี่เจ้าเศรษฐีงัวงามดี ม้าจ๊างอย่าหื้อได้ม้างมรณา ขอเมตต๋าผายโผดหื้อป๊นโต้ษตางต๋าย หื้อเขาตังหลายจุผู้ได้ตั้งอยู่ยาวไป ข้าแต่ป้อจ๋อมไต้เจ้าฟ้า กั๋นตั๋วข้าคำจาย มีโต้ษหลายนักใหญ่ ก็ควรใส่ตัณฑกรรม ต๋ามกองธรรมแต่ก่อน เจ้นปู่หม่อนเดิมมา หรือถอดยศถาเสี้ยงขาด ตัดเจื้อจาติวงศ์ใหญ่ แล้วส่งไปอยู่ไก๋ เป๋นข้าใจ๊กระตำก๋านแห่งปโรหิตาจ๋ารย์ผู้เฒ่า ตราบต่อเต้าบำไหว้ ลูกก็จักผ่านผาย ด่วนห้าวต๋ามป้อเต้าตกปาน หรือป้อจอมขวัญธิราช กลัวเป๋นอุบาทหานี จักขับลูกหนีกล้าพรากออกไปจากเวียงใจ๋ ลูกก็จักไปบ่จ๊า เอาไปนาเป๋นไม้ ก่อนพันภายไต่เต้า ขอกิ๋นข้าวตวยไป ค่ำตี้ไหนนอนหั้น ต๋ามหลืบจั๊นหินผา ต๋ามชายาฮ่มกว้าง หรือตี้จิ่มไก๋ตางเตียว จักบ่แลเหลว ปิ๊กปอกหวายหน้าออกคืนมา แม่นจักเคืองกากลั้นอยาก ตุ๊กข์ลำบากดาต๋าย ก็บ่มีหมายปอกเต้า มาตี้เก่าเวียงใจ๋ มีโรคาภัยใหญ่น้อย มาจ่องหอยอินทรีย์ เป๋นตุ๊กขีไม่หมาด จีวิตขาดวำวาย เหนือดินสายฝุ่นหญ้า หรือกลางป่าดงดำ ก็สุดแต่กำปางก่อน จักมาไล่ตอนตวยตาน กั๋นหน่อขุนทันยอดซอย กล่าวเสียงถ้อยกำจ๋า เจ้าปาราเอกราช ฮ้อนไม่หมาดปานไฟ มีหอระไทยไว้หวั่น ย้อนฮักลูกหน่อจัน จันตะกุมาร จึงมีราชองค์ก๋าน ต่อถ้อยด้วยกำอ่อนอ้อยวอนหูว่า ดูราสายบุญจูลูกป้อ เจ้าอย่าจ๋าต่อยาวไปกำอันใด เจ้ากล่าวป้อฮ้อนพระเผาเหลือหลาย บาดนี้ป้อบ่หมายใฝ่คอง เปื้อไปเกิดห้องโขงสวรรค์ ป้อจักเร็วปันโป่งขาด หื้อโอรสราชสวัสดี ตังเศรษฐีจ๊างม้า ตังลูกหน่อลาญิงจาย ตังนางเตียมขิงฮ่วมข้าง บ่หื้อมวยม้างเมือมอน กั๋นเต้าผู้ทอนเอกราช สุดเสี้ยงขาดกำจ๋า ก็บอกราชปุริสาน้อยใหญ่ อันขามใจ๊กระตำก๋าน ว่าดูราคนหาญเหย ถ้วนหน้าสู่อย่าจ๊านานไป จุ่งเร็วไวตังหมู่ แล่นไปสู่สนาม แล้วปล่อยงัวงามจ๊างม้า ตังลูกหน่อลาญิงจาย เตวิตหลายหนุ่มเฒ่า ตังสี่เจ้าเศรษฐี หื้อเขาสวัสดีจุผู้ มีจีวิตอยู่เมินไป จุมคนในใจ๋กล้า ฟังเจ้าฟ้าโป่งปัน ก็ปากั๋นด่วนฮาว ต๋ามอาชญาเต้าต่าง บัดเดี่ยวก็มีหั้นแลนา อะถะ ในกาละนั้นเล่า ยังมีจายผู้นึ่งเล่าฮู้ ว่าเต้าเจ้าผาบปาลา มีอาชญาหื้อป่อยยังคนใหญ่น้อยญิงจาย และสัตว์หลายมวลมาก หื้อป๊นจากมรณา ตอดตุ้มลาลาอาไว้ ยังพลีกรรมใหญ่จุอันอัน ก็มันก็รีบพลันผายผาน ไวว่องออกจากห้องเวียงใจ๋ ไขกำไปฮ้องด่า เซิ่งพราหมณ์บาปกล้าปโรหิตตา อันมารอราอยู่ท่า เปื้อหื้อเจ้าฟ้าหอจาน ได้ปู๋จาหยันกูณมาก ต๋ามมันหากทูลสาว่า ดูราปโรหิตตาผู้ใบ้ บัดนี้ต๊าวไท้ผู้บาน มีราชโองการหื้อป่อยยังคนใหญ่น้อยญิงจาย ตังสัตว์หลายน้อยใหญ่หมดเสี้ยงไขว้ดีหลี เหตุพระผู้มีเจ้าจาง บ่ใฝ่อ้างกระตำยังพลีกรรมหึกหยาบ อันเป๋นบาปนำนา บ่ผาถนาใฝ่ข้องจักไปเกิดห้องโขงสวรรค์ มึงจุ่งเร็วปันด่วนฮาวปอกเต้าเข้าสู่ดาวปาลา เอาภริยาลูกเต้าแห่งมึงนั้นเล่ามาไว้ เอาดาบห่มใส่ฟันฟาด หื้อจีวิตขาดดับขัน เปื้อปู๋จาหยันกูณมาก อันมึงหากจาใค่ มึงเตี้ยงได้ไปบังเกิดในจั๊นฟ้าเลิศตาวติงสา บ่อย่าจะแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุจันตะกุมารจาดกต๋อนตี้ 5 ก็บังคมสมเร็จเสด็จ กับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พรุ่งนี้เป็นวันพระ ขอเชิญลดละอบายมุข ทำจิตใจให้สงบ สะอาด ปราศจากสิ่งเศร้าหมองทั้งปวง เข้าวัดฟังธรรม แล้วไหว้พระสวดมนต์ตามสมควร สอนให้พรเกื้อกูล ใน ของสหพันธ์แบดมินตันโลก รายการไดฮัตสึ เจแปน โอเพ่น ที่กรุงโตเกียว ประเทศญี่ปุ่น ต่อไปติดตามรับฟังรายละเอียดของข่าวค่ะ อดุลยเดช บรมนาถบพิตร เจริญพระพุทธมนต์ถวายพระพรชัยมงคล สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถในรัชกาลที่ 9 และสมเด็จพระเจ้าอยู่หัว ณ พระรามพระราชวังดุสิต วันอังคารที่ 18 กันยายน 2561 เวลา 18 นาฬิกา ในการนี้ทรงพระกรุณาโปรดเกล้าโปรดกระหม่อมให้ นายอัธนิติ ดิษฐอำนาจ องคมนตรี เป็นผู้แทนพระองค์ โดยมีสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปริณายก เสด็จมาเป็นประธานฝ่ายสงฆ์ และพระสงฆ์ร่วมเจริญพระพุทธมนต์จำนวน 199 รูป ในพิธีมหามงคลในครั้งนี้ เพื่อความเป็นมงคลแก่ชีวิต ประเทศชาติ และร่วมสืบสานพระราชปณิธาน ธรรมราชินี ของสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถในรัชกาลที่ 9 คณะกรรมการการเลือกตั้งเตรียมออกระเบียบแบ่งเขตการเลือกตั้ง หลัง คสช. ออกคำสั่งคลายล็อกทางการเมือง พร้อมขอให้ทุกฝ่ายร่วมมือเดินหน้าสู่การเลือกตั้ง หลังจากราชกิจจานุเบกษาเผยแพร่คำสั่งหัวหน้าคณะรักษาความสงบแห่งชาติที่ 13/2561 เรื่องการดำเนินการตามกฎหมายประกอบรัฐธรรมนูญว่าด้วยพรรคการเมือง ให้ยกเลิกความในมาตรา 141 แห่งพระราชบัญญัติประกอบรัฐธรรมนูญว่าด้วยพรรคการเมือง พ.ศ. 2560 ซึ่งแก้ไขเพิ่มเติมโดยคำสั่งหัวหน้าคณะรักษาความสงบแห่งชาติที่ 53/2560 เพื่อเป็นการคลายล็อกทางการเมือง โดยให้พรรคการเมืองสามารถดำเนินกิจกรรมทางการเมือง เพื่อเตรียมความพร้อมในการเลือกตั้งที่จะมีขึ้นตามเวลาที่กำหนดไว้ พันตำรวจเอกจรุงวิทย์ ภุมมา เลขาธิการคณะกรรมการการเลือกตั้งหรือ กกต. กล่าวว่า ในระหว่างนี้พรรคการเมืองสามารถดำเนินกิจกรรมต่างๆ เพื่อเตรียมพร้อมสู่การเลือกตั้งตามที่กำหนดได้ และในวันที่ 28 กันยายนนี้ กกต. จะจัดประชุมพรรคการเมืองต่างๆ เพื่อชี้แจงการดำเนินงานให้เกิดความเข้าใจร่วมกัน รวมทั้งการออกระเบียบและแบ่งเขตเลือกตั้ง ซึ่งเมื่อระเบียบเสร็จแล้วจะให้ กกต. จังหวัดดำเนินกระบวนการแบ่งเขตเลือกตั้ง โดยต้องผ่านขั้นตอนการรับฟังความเห็นจากพรรคการเมืองและประชาชนในพื้นที่ ก่อนรวบรวมความเห็นหรือข้อท้วงติงต่างๆ ให้ กกต. เป็นผู้ชี้ขาดเรื่องของการแบ่งเขตเลือกตั้งต่อไป อย่างไรก็ตามฝากพรรคการเมืองได้ดำเนินกิจกรรมตามที่คำสั่งได้กำหนดไว้ และร่วมกันเดินหน้าสู่การเลือกตั้งด้วยความเรียบร้อย เนื่องจากว่ามีประกาศให้ดำเนินกิจกรรมพรรคได้แล้วเนี่ยนะครับ ก็คือการเดินหน้าสู่การเลือกตั้งเนี่ยนะครับ ไม่ควรจะนำไปสู่ความขัดแย้งอะไรต่างๆ ที่มันจะเกิดขึ้นอย่างที่ผ่านมานะครับ อย่างเช่น พูดจาอะไรที่มันค่อนข้างจะรุนแรง หรือทำให้เกิดข้อขัดแย้งทางการเมืองที่จะรุนแรงต่างๆ เนี่ยนะครับ เพราะว่าการเดินหน้าสู่การเลือกตั้งนะครับ อะไรก็ตามเนี่ยนะครับ มันน่าจะเกิดความสงบขึ้นได้ ขณะที่ในส่วนของประชาชน เลขาธิการคณะกรรมการการเลือกตั้งกล่าวว่า ขณะนี้สามารถเข้ามามีส่วนร่วมในการเป็นสมาชิกพรรค เพื่อสร้างการมีส่วนร่วมทางการเมืองภายในพรรค เช่น การสรรหาผู้สมัครเบื้องต้น อภิสิทธิ์ จันทร์เต็ม รายงาน รัฐบาลย้ำไม่มีนโยบายข่มขู่คุกคามนักสิทธิมนุษยชน ขณะเดียวกันได้สนับสนุนให้ทำงานอย่างมีเสรีภาพ หลังจากองค์การสหประชาชาติหรือ UN เผยแพร่รายงานสำหรับการประชุมคณะมนตรีสิทธิมนุษยชนของ UN โดยประกาศรายชื่อ 38 ประเทศที่มีพฤติกรรมน่าละอาย จากพฤติกรรมตอบโต้หรือข่มขู่บุคคลที่ทำงานด้านสิทธิมนุษยชน ซึ่งประเทศไทยเป็นหนึ่งใน 29 ประเทศที่เพิ่งถูกขึ้นบัญชีใหม่นั้น พลโทสรรเสริญ แก้วกำเนิด โฆษกประจำสำนักนายกรัฐมนตรีเปิดเผยว่า พลเอกประยุทธ์ จันทร์โอชา นายกรัฐมนตรียืนยันว่า รัฐบาลไม่มีนโยบายหรือเจตนาจะคุกคามข่มขู่นักเคลื่อนไหวด้านสิทธิมนุษยชน และยังให้ความสำคัญกับการปกป้องคุ้มครองนักสิทธิมนุษยชนให้มีความปลอดภัย และสามารถใช้สิทธิเสรีภาพในการปฏิบัติงานและดำรงชีวิตได้ พร้อมกันนี้ประเทศไทยตระหนักถึงความสำคัญในการคุ้มครองนักสิทธิมนุษยชน โดยตั้งคณะทำงานเพื่อพัฒนามาตรการคุ้มครองนักต่อสู้เพื่อสิทธิมนุษยชนที่เสี่ยงต่อการถูกละเมิด การจัดประชุมเชิงปฏิบัติการเพื่อวางแนวทางคุ้มครอง การลงพื้นที่ติดตามคุ้มครองกรณีนักสิทธิมนุษยชนถูกละเมิดหรือเสี่ยงต่อการถูกละเมิด และการจัดทำรายงานสถานการณ์การละเมิดสิทธิเสรีภาพ และสิทธิมนุษยชนทุกสัปดาห์ นอกจากนี้รัฐบาลอยู่ระหว่างปรับปรุงพระราชบัญญัติคุ้มครองพยานในคดีอาญา พุทธศักราช 2546 และบรรจุประเด็นนักปกป้องสิทธิมนุษยชนเป็นหนึ่งในประเด็นหลัก ของร่างแผนสิทธิมนุษยชนแห่งชาติฉบับที่ 4 ซึ่งจะมีผลบังคับใช้ในปี 2562 ถึง 2566 นางสาวบุษดี สันติพิทักษ์ อธิบดีกรมสารนิเทศ กระทรวงการต่างประเทศ กล่าวว่า เอกอัครราชทูตผู้แทนถาวรไทยประจำสหประชาชาติ ณ นครเจนีวา จะใช้โอกาสเข้าร่วมรับฟังการนำเสนอรายงานต่อคณะมนตรีสิทธิมนุษยชน ในวันที่ 19 กันยายน 2561 ที่เจนีวา ชี้แจงประเด็นที่เกี่ยวข้องกับไทย เพื่อสร้างความเข้าใจที่ถูกต้องต่อไป จังหวัดเลยเตรียมเสนอโครงการพัฒนาระบบคมนาคมขนส่ง การเกษตร และบริการสาธารณสุข ในการประชุมคณะรัฐมนตรีอย่างเป็นทางการนอกสถานที่ เพื่อยกระดับคุณภาพชีวิตประชาชนอย่างยั่งยืน นายชัยวัฒน์ ชื่นโกสุม ผู้ว่าราชการจังหวัดเลยกล่าวว่า ในการประชุมคณะรัฐมนตรีอย่างเป็นทางการนอกสถานที่ที่จังหวัดเลยและเพชรบูรณ์ วันที่ 17 ถึง 18 กันยายนนี้ ภาครัฐ ภาคเอกชน และภาคประชาชนในจังหวัด ได้ร่วมกันจัดทำข้อเสนอเข้าสู่ที่ประชุม โดยมีสี่เรื่องหลัก คือ การปรับปรุงสนามบินจังหวัดเลย ให้มีขีดความสามารถรองรับเที่ยวบินและผู้โดยสารให้มากขึ้น การพัฒนาเส้นทางคมนาคมเชื่อมจังหวัดเลยกับพื้นที่อื่นๆ ทั้งเส้นทางเลยเพชรบูรณ์ เลยอุดรธานี เลยขอนแก่น เลยหนองคาย และเลยท่าลี่ รวมทั้งประเทศเพื่อนบ้าน ยกระดับการให้บริการของโรงพยาบาลเลย และโรงพยาบาลวังสะพุง ลดปัญหาความแออัดการใช้บริการของประชาชน และด้านการเกษตร เพื่อรับการสนับสนุนโครงการใช้ประโยชน์จากน้ำบาดาลด้วยพลังงานแสงอาทิตย์ รองรับการทำเกษตรอินทรีย์ และเกษตรผสมผสาน ก็จะส่งผลดีต่อพี่น้องประชาชนในทุกเรื่องนะครับ ไม่ว่าจะเป็นเรื่องการค้า